นี่จะเป็นภาพเขาเจ้าเฮ็ดกุฏินะ กุฏิอยู่บริเวณป่าช้าเมรุ บ้านม่วงคำ ตำบลนากลางนั่นเอง ยาคูมาอยู่ แล้วเพิ่นมาอยู่พักแรมจำพรรษาในนี้ละ ก็เลยผู้ใหญ่บ้านกำนันเพิ่นก็มีความคิดสร้างกุฏิให้ยาคูอยู่ได้ อยู่บริเวณเมรุป่าช้า บ้านม่วงคำ ตำบลนากลาง บักไม้ในป่าช้านะ เฮ็ดกันนี่ ไม้ก็ไม้ในป่าช้าได้ บักลงมาแล้วก็เอาเลื่อยได้ เลื่อยแล้วก็สร้างกุฏิให้ยาคูยาซาอยู่เด้ เพิ่นมาอยู่ในเมรุนี่ บ้านนี้เมรุป่าช้า บ้านม่วงคำ ตำบลนากลาง อำเภอเต่างอยนี่ สร้างให้ก็บ่แม่นของไผดอก อันกุฏินี่ก็ไผมาอยู่ได้ก็อยู่ ว่าง่ายนี่ วัดก็แม่นวัดป่าช้าก็แม่นได้ เป็นที่วัดจิตวัดใจพี่น้อง บ่แม่นของไผเด้ ค้าขายก็บ่ได้ แค่อยู่ได้ ว่าง่ายนี่ อยู่ได้จำพรรษาได้ แล้วบ่แม่นของไผเด้ ของไทบ้านไทเมืองอะไร อยู่ในบริเวณป่าช้า บ้านม่วงคำ มื้อนี้มีการสร้างไว้ สร้างกุฏิให้ยาคูยาซา เพิ่นคักมาเลยนี่ นายกเพิ่นก็มายืนเบิ่งได้ นายกเพิ่นก็มาเบิ่งได้นี่ ทีมงานของนายกเพิ่นก็บ่ได้ปะเด้ นายกเพิ่นก็มาเด้ นายกเพิ่นก็มาดูแลเด้ เขาเจ้าสร้างกุฏิหลังเล็ก หลังเล็กในบริเวณเมรุป่าช้า บ้านม่วงคำ มื้อนี้สร้างกุฏิให้ยาคูยาซาอยู่ได้นี่ เขาเจ้าพร้อมเพรียงในบ้านม่วงคำนี่ พร้อมเพรียงแห่งหน้าได้นี่ สร้างกุฏิให้ยาคูอยู่บริเวณเมรุป่าช้า บ้านม่วงคำ ตำบลนากลาง คนได้นี่ คนบ้านเพิ่นได้ บ้านเพิ่นได้นี่ อยากมาเฮ็ดงานเขาได้นี่ มงคล มงคลได้นี่ ผลงานเราได้มาสร้างผลงานไว้นี่ เป็นข้าวของหรือมงคลได้มา